อีกอย่างหนึ่งก็สิคลายความสงสัยในคนว่า พระผู้เพิ่นเข้านิโรธสมาบัติจริงๆ นั่นน่ะ เพิ่นบ่ไปบอกไผดอกว่าเพิ่นเข้านิโรธสมาบัติ แล้วเพิ่นก็บ่ได้ไปบอกไผอีกว่าเวลานั้นเวลานี้สิออก แล้วพวกเจ้ามาขอเอาเด้อ อยากได้หยัง เพิ่นบ่บอก บ่แม่นแบบนั้น ที่หลายๆ คนเคยถูกที่ว่า พระองค์หนึ่ง หรือว่าผู้เสพผู้หนึ่ง ถึงเวลานี้สิเข้านิโรธสมาบัติ 7 มื้อสิออกมา อยากได้หยังให้ไปเตรียมตัวขอเอาเด้อจั่งซี้ มันบ่แม่นอันจั่งซั้นเด้อ ถูกหลอกแล้ว ผู้เพิ่นเข้าอีหลีเพิ่นบ่บอกไผดอก ผู้เพิ่นเป็นนั่นน่ะ บ่บอกไผ เพิ่นสิเล็งเบิ่งโดยญาณของเพิ่นเองล่ะ ว่าเป็นตาสงเคราะห์ไผเพิ่นก็ไป แต่บุคคลที่ถูกสงเคราะห์บ่รู้โตเด้ บ่ได้รู้โตเด้ ขอแม่ ขอแม่ก็บ่ได้ว่าเด้ แต่มันหังมีอยู่ในหั่นแหละ ในความวิตกของคน คือคนทุกข์ยากน่ะ เฮาเป็นคนจนจั่งซั้นจั่งซี้ มันก็เป็นของมันเองจากความวิตกที่มี แต่ว่าเขาก็บ่ได้ลำบากอิหยัง หมายถึงว่าอยากได้นะ โดยความอยากได้ เขาบ่รู้ซะด้วยซ้ำไป นี่แหละที่ว่าเห็นหลายๆ คนว่า ถ้าไปขอเอาพระอันนั้นออกจากนิโรธสมาบัติว่าซั่น เพิ่นประกาศไว้แล้ว เข้าวันที่เท่านี้ ออกวันที่เท่านี้ เวลาเท่านี้ว่าซั่น มันบ่แม่นเด้อ อันนั้นเด้อ คุณวิเศษสิ่งเหล่านี้ทั้งหลายปิดบัง บ่มีผู้ใดบอกไผแนวจั่งซี้ บ่มีบอกว่าสิเข้านิโรธสมาบัติ จากวันที่ 1 วันที่ 7 สิออกมา ไผอยากได้หยังไปขอเอาเด้อ เตรียมตัวกันเด้อนะ สิตั๋ว นั่นแหละ จำไว้โลด บ่มีผู้ใดว่าจั่งซั้น เพิ่นบ่ได้บอก นี่คือตัวอย่างหนึ่งเอามาเทียบเอา ในนิทานธรรมบทนั่นแหละ